స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. దీనర్థం ఆధ్యాత్మిక మార్గంలో మనం వేసే ప్రతి చిన్న అడుగు మనల్ని ఎప్పుడు రక్షిస్తుంది. మీరు కృష్ణుడికి చేసే చిన్న సేవ కూడా భగవంతుడు గుర్తించుకొని దానికి రెట్టింపు ఫలితాన్ని మనకు అందిస్తాడు. నారాయణ అని తన కొడుకును పిలిచినందుకే అజామేలుడిని యమదూతల నుండి రక్షించినటువంటి కరుణా స్వరూపుడు. భక్తులు అత్యున్నతమైన స్థితిలో లేనప్పటికీ శ్రీకృష్ణ భగవానుడు వారి పట్ల ఎంతో ప్రసన్నుడవుతాడు. మనము కొద్దిగా భక్తి చేసినా సరే, భక్తి మార్గంలో ప్రాథమిక దశలో ఉన్నా కూడా దివ్యమైన స్థితిలోనే ఉంటారు. మధ్యలో విడిచిపెట్టకుండా నిరంతరం భక్తి చేసే వారి పట్ల శ్రీకృష్ణుడు ఎల్లప్పుడూ సంతుష్టుడై ఉంటాడు. అంతేకాక వారు తిరిగి అత్యంత సులభంగా భగవద్ధామానికి చేరుకోవడానికి అవసరమైన బుద్ధిని, అలాగే దిశానిర్దేశాలను కూడా మనకు భగవంతుడే ప్రసాదిస్తాడు. కనుక మీరు చేసే సేవను ఎవరు గుర్తించకపోయినా భగవంతుడు దాన్ని స్వీకరిస్తాడు. మనస్ఫూర్తిగా చేయండి. హరే కృష్ణ.